మీ చెల్లెలు మోజుపడింది కదా అని ఆ సంగీత మాస్టర్ గారు చేర్పించాను. నాకు మాత్రం ఇష్టం లేదు. కరుణ సంగీతం నేర్చుకోవడంలో తప్పే ఉంది, నేర్చుకుని. అది కాదండి, క్రిస్టియన్ పిల్ల బ్రాహ్మణింటికి వెళ్ళి కీర్తనలు అవి నేర్చుకుంటే మన కమ్యూనిటీ నవ్విపోదు. నవ్వే వాళ్ళే నవనీరే పిచ్చిదానా? డబ్బున్న వాళ్ళు తల్ల కిందులుగా నడిచినా మెచ్చుకుంటారే తప్ప పిచ్చి అనుకోరు. ఇంకో రెండు నెలలో దాని సెలవులు పూర్తవగానే అది వైజాగ్ వెళ్ళిపోతుంది. ఈ నాలుగు రోజులు దాని ఇష్టం వచ్చి నడుచుకుని అడ్డు చెప్పక. సరే, మీరు మీ చెల్లెలు, మధ్య నాదే ఉంది. నేర్చుకుంటావు పాప పాట? రఘు, రఘు, అయ్యయ్యో అల్లర సన్యాసి. సంగీతం నేర్చుకోవడానికి జ్ఞానం శ్రద్ధ కావాలని గేలి చేశారు. అందుకే పట్టుదలతో నేర్చుకున్నాను. నిద్రపోయేటప్పుడు తప్పిస్తే మిగతా టైం అంతా మీరు చెప్పిన పాఠాలను నేర్చుకుంటూనే ఉన్నాను. పెద్దగా అరిచి పాడుతూనే ఉన్నాను. ఆ అరుపులేనండి ఇవి. ఇవి అరుపులు కావమ్మా, మెరుపులు. సాక్షాత్తు ఆ సరస్వతీదేవి ఇవాళ నా ఇంట్లో అడుగుపెట్టి నా ముందు కూర్చుని పాడినట్టు అనిపిస్తోందమ్మా. సరి సరి
గుసుగుమ్మ గొంతుకెత్తి పాట పాడింది, మధ్య నేల గాలి దమ్మ ఓడ పెట్టింది, జువ్వి చెట్టు కాకులన్నీ రివ్వుమన్నవి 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 రివ్వుమన్నవి. ఓర్మేంట్రా, సంగీతం గురించి మీకేం తెలుసురా? అమ్మాయి చాలా బాగా పాడుతుంది. ఏమండి, మీరు చాలా గొప్పగా పాడతారు, ఆ మాట ఎప్పటికప్పుడు చెబుతాం అనుకుంటున్నా. నాకు అవకాశం రాలేదు, మా వాళ్ళు ఏదేదో బాగారు, క్షమించండి. ఒరే అబ్బాయిలు, మన ఇండియాలో ఉన్నావా? ఉన్నా ఉన్నా. మాట్లాడేది మన రఘుగాడేనా? వాడే వాడే. ఒరే రఘుగా, నిన్నటి వరకు బాగానే ఉన్నావు, రాత్రికి రాత్రి ఏం ముంచుకొచ్చిందిరా నీకు? మంచులో ఏ బోధి వృక్షం కింద కూర్చొని ఉంటాడు, జ్ఞానోదయం అయింది బిడ్డకి. కాదురా, ఏ చింతతోపులోనో తిరిగి ఉంటాడు, ఏ గాలో వాలింటుంది. ఆడగాలా మొగ్గాలా? కాదురా, ఇది మోహిని పిశాచి. చెట్టు వరకే వచ్చింది రోయ్. పాపం రాజా గారి మనసు వికలం అయిపోయినట్టుంది, ఇంకా రాణి గారు ప్రసన్నం కాలేదనుకుంటాను. రే కరుణ మేడు, ఆ పిల్ల ప్రేమపిచ్చిలో పడి కనబడ్డ చెట్టు మీద కరుణ కరుణ అని చిక్కి పారేస్తున్నాం. పాపం ఆ సీతాకోక చెల్లికి ఇంకా కరుణించినట్లేదు. లేదురా, కరుణించి తీరుతుంది. కరుణిస్తే నా చెవి కోయించుకుంటాను రా. మీరెవ్వరూ చెవులు కోయించుకోనక్కర్లేదు, ముక్కులు కోయించుకోనక్కర్లేదు, మేమిద్దరం ఒక్కటే తీరుతాం. పందెం దివ్య హస్తం, త్యాగమైన దేవుని ప్రేమ, భవ్య మధుర మానస ప్రేమ, గుండెను గుడి చేసి కొలిచెదము ఓ ప్రభువా. ఆమేన్. చూడండి, నిజంగా మీరన్నా మీ పాటన్నా నాకు మీరెవ్వరూ చెవులు కోయించుకోనక్కర్లేదు, ముక్కులు కోయించుకోనక్కర్లేదు, మేమిద్దరం ఒక్కటే తీరుతాం. పంజాం సగమగ సా స సా స సా మనీ దమ దమ మనీ దసని గసని దమ దమ సమ సమ సమ
నెత్తి మీద గోరింక చప్పకు చప్పకు చిన్న పాప చెబితే నీ కళ్ళో తాయి ఎక్కడ దొంగలక్కడే గప్చిప్ దాక్కో దాక్కో సాంబార్ బుడ్డి ఓతలారి నెత్తి మీద గోరింక చప్పకు చప్పకు చిన్న పాప చెబితే నీ కళ్ళో తాయి ఎక్కడ దొంగలక్కడే గప్చిప్ దాక్కో దాక్కో సాంబార్ బుడ్డి సింధూరమైంది లయబద్ధంగా చిందులేస్తూ దంతల్లా మెరిసే నీ పాదాలను చూసిన క్షణాన నాలో మోహం పెరిగింది నా మనసు కరిగింది కరిగిన నా మనసుకి మందు నీ పెదవుల ద్వారా నువ్వు ఇవ్వాలి ప్రియా ఆ మందులు మత్తెక్కిపోవాలి గాలి కూడా చొరబడలేని ఏకాంత స్థలంలో మనం కాలమంతా కలిసి బతకాలి